수면 다원 검사 하신 분 많죠. 수면 다원 검사가 코골이 치료에 정확히 연결되지 않는 이유를 말씀드리고 싶습니다. 수면 무호흡증이 심하면 검사를 정확히 해야 된다는 그런 진단을 받으면서 수면 다원 검사를 통해 1시간 동안 수면 무호흡이 몇 회 진행되고 어느 정도 수면 무호흡이 심한지 진찰을 받게 되는데요. 그러면서 정확하게 어떤 버릇으로 호흡을 하면서 수면 무호흡이 나타나는지 정확한 그 막히는 지점을 찾아내는 게 이제 코골이 치료의 가장 중요한 관건이라고 이야기를 하고 있습니다. 그런데 두이비안에서 코골이와 수면 무호흡을 치료하는 임상 경험을 말씀드리고자 하는 내용은 이렇습니다. 수면 다원 검사를 해서 진찰을 받는 그 내용이 주로 어느 공간을 확보하는 치료로 수면 무호흡증을 해결하고자 하냐 하면 이 기도 공간에 초점이 맞추어져 있다는 것입니다. 주로 이제 목젖 성형술을 하는 게 코골이 수술 하면은 이제 그것이 첫 번째로 되어 있고, 혀뿌리 축소술이라 그래서 혀가 이렇게 수면 무호흡이 나타날 때 혀가 기도를 막는다고 생각해서 이제 혀뿌리를 축소하는 그런 시술을 처방받기도 하고요. 턱을 잡아 빼서 기도 공간을 넓히는 상하악 전방 이동 수술, 그런 진단을 받기도 합니다. 그런데 두이비안에서 수면 무호흡을 치료하는 방법은 코로 숨쉬게 만들어주는 그런 치료를 하게 됩니다. 비강과 부비동 공간을 넓혀서 코로 숨을 쉬게 만들어주면 당연히 수면 무호흡증은 없어지게 되어 있습니다. 왜냐하면 콧구멍이 좁아서 이제 입이 벌어져서 입으로 숨을 쉬게 되는데요. 기도 공간이 아무리 좁다고 해도 코 구멍보다 좁을 수는 없습니다. 그러니까 목구멍은 굉장히 넓죠. 그런데 이 목구멍이 왜 잠을 자면서 좁아지게 되면서 숨이 막히게 되는 수면 무호흡증이 나타나게 되냐면 코로 숨을 쉬려고 노력하기 때문에 기도가 막히는 것을 관찰할 수 있습니다. 코골이가 심한 증상들을 각자 흉내를 내보면 알 수가 있는데요. 그냥 이 넓은 목구멍으로 그냥 이렇게 숨을 쉬면 될 것을 왜 이렇게 수면 무호흡증이 나타내게 왜 이렇게 목구멍이 이렇게 좁아지게 되는 그런 순간들이 나타날까 자세히 관찰을 해보면 코로 숨을 쉬려고 노력하기 때문에 기도가 막힌다는 사실을 알 수 있게 됩니다. 그래서 수면 무호흡증을 치료할 때 두이비안에서는 기도 공간을 치료하는 것이 아니라 비강과 부비동을 넓혀주는 그런 치료를 하게 되면 수면 무호흡증이 없어지게 되는데요. 그래서 수면 다원 검사가 코골이 치료에 정확히 연결되지 않는 이유는 기도 쪽에 초점을 맞추어 수술을 진행하려고 하기 때문입니다. 비강과 부비동 공간을 넓히는 치료로 코골이 소리를 줄이고 수면 무호흡증을 없애는 것이 그 코골이 치료의 정답이라고 제시하고 싶습니다.